요한복음 14장 1절에서 6절 보겠습니다. ヨハネの福音書14章1節から6節までお読みいたします。あなた方は心を騒がしてはなりません。神を信じ、また私を信じなさい。私の父の家には住まいがたくさんあります。もしなかったらあなた方に言っておいたでしょう。あなた方のために私は場所を備えに行くのです。私が行ってあなた方に場所を備えたら、また来てあなた方は私のもとに迎えます。私のいるところにあなた方もおらせるためです。私の行く道はあなた方も知っています。トマスはイエスに言った。主よ、どこへいらっしゃるのか私たちにはわかりません。どうしてその道が私たちにわかりましょう。イエスは彼に言われた。私が道であり真理であり命なのです。私を通してでなければ誰一人地の元に来ることはありません。アーメン。 죄송합니다. 감기가 걸려서 목소리가 좀 이렇게 험악해졌습니다. 申し訳ありません。風邪をひいてしまったために声が今このような状態になってしまいました。 그래서 오늘부터는 우리가 새 생명, 새 생활을 이렇게 같이 나누도록 할 것입니다. 今日から私たちは新しい命、新しい生活という教材を分かち合いたいと思います。 우리가 이제 일본에 있는 사역자들이 우리 새 신자나 또 새 가족을 만나면 4주차로 이제 말씀을 좀 정리해 주면 되고요. 日本におられる聖者の方々は、新しい信者の方々が来られた時には、前回やった4週目までのメッセージを分かち合ってください。 그리고 새 신자를 이제 그 다음에 말씀으로 양육할 수 있는 그 교재가 첫 번째 교재가 복음 편지입니다. またその次に一番最初にその新しい信者の方々を養育することができる教材が福音の手紙です。 영접한 자들에게는 사람들에게는 반드시 저는 이제 기도 수업을 가지고 매일매일 이렇게 사모를 할 수 있도록 도와주고 있거든요. また私を受け入れた方々には祈り手帳を通して毎日3つの教をすることができるように助けています。 그리고 복음 편지 10강이 끝나고 나면 그 다음에 하는 교재가 이 새 생명 새 생활입니다. また福音の手紙の10回目の出会いが終わった後、その次にする教材が新しい命、新しい生活です。 새 생명 새 생활은 20가로 되어 있는데요. 新しい命、新しい生活というのは、20回までありますけれども、 새 생명이라는 얘기는 새로운 생명 구원받은 사람들의 새로운 삶이거든요. この新しい命というのは新しく救われた方々の新しい生活であるということです。 그래서 앞부분에는 주로 이제 구원에 관한 얘기를 좀 실었고요. ですので前半の部分を見てみますと救いに対する話がたくさん出てきています。 그 다음에 중간 부분에는 이제 신앙생활하면서 이렇게 갈등하는 부분이나 궁금한 부분 이렇게 이런 부분들을 주로 다루었습니다. また中間部分を見ていますと信仰生活をする中で葛藤する部分やまた気になる部分、そのような部分が出てきています。 그리고 마지막에 한 15가에서 20가까지는 치유에 관한 부분입니다. また最後の15回目から20回目までは癒しに対する部分が出てきています。 14가에서부터 이렇게 치유가 나오는데요. 14回目から癒しが出てきていますが、 우리가 신앙생활을 하는 구원 받았는데 왜 이렇게 잘 안 됩니까? 私たちは信仰生活をするときに救われたらなぜこのようにうまくいかないでしょうか。 실은 이렇게 치유될 부분들이 실은 우리가 많이 있거든요. 実際的に私たちが癒されなければいけない部分がとてもたくさんありま 주로 す。 치유에 대한 부분을 뒷부분에 다루도록 하겠습니다. ですね、後半部分では癒しに対する部分を見ていきたいと思います。 이 정도 교재 2권을 하게 되면 실은 이제 거의 이렇게 현장에서는 말씀 운동할 수 있는 충분한 교재들이 되거든요. このような2冊の教材を分かっちゃった後には現場で御言葉運動をすることができるほどの十分な養育が終わったということです。 지난번에 일본에 갔을 때 제가 새 생명 세상을 돌아가서 꼭 하겠다 그랬거든요. 私は前回日本に行った時に新しい命、生活をしてくださいと言ったためにしますと言いました。 네, 감기가 걸리는데 제가 마음에 이렇게 시달려가지고 좀 빨리 하도록 하겠습니다. 風邪にかかってしまいましたし、また今心が少し苦しいために早くしていきたいと思います。 그래서 새 생명 새 생활 1과는 구원의 길입니다. 新しい命、新しい生活の1回目は救いの道です。 우리가 이 교재를 가지고 갈 때는요. 私たちはこのような教材を持っていくときには、 저는 이렇게 합니다. 私はこのようにしています。 지난 한 주간 주로 이제 일주일에 한 번씩 가지 않습니까? 主に1週間に1回行くではないでしょうか。 그러면 지난 한 주간 동안에 잘 안 되지만 사모노를 가지고 오늘의 말씀과 기도와 전도를 가지고 하나님이 함께한 그걸 잠깐 간증을 하거든요. 先週1週間あった、なかなかできないんですけれども、今日の御言葉、祈り、伝道の中から神様が共におられた、そのことの証を短くしています。 그리고 이제 교재에 실은 들어갑니다. その後から教材に入っていっています。 그리고 이렇게 일과 구원의 길인데요. 실제로 우리가 기존 신자를 이렇게 말씀 운동하다 보면 만날 수도 있고요.
また今回は第1回目の出会いで救いの道なんですけれども、私たちがそのようにしていく中で既存信者の方々とお会いするときもありま 오래된 す。 직분자들도 만날 수 있습니다. また今まで長い間信じておられた職分を持っておられる方々と出会うこともありま 아, す。 그러면 저는 언제든지 물어봐요. だとして私は必ずいつだっても聞いています。 정말 구원의 확신이 있으십니까? 誠に救いの確信はありますかと。 그러면 대부분의 사람들이 다른 말씀이 아닌 다른 얘기들을 해요. だとしたら大体の方々は御言葉ではなく他のことについて言います。 내가 요새 교회를 못 나가서요. 私は最近教会に行くことができていな 내가 いか 요새 ら、 헌금을 못해서요. また教会で献金をすることはできませ 뭐 んで 때문에 した。 시험 들어서요. 何々のために試みにやっています。 아, 그럴 수 있지만 그건 구원하고 관계된 게 아니거든요. そのようには言われるんですけど、しかしそれは救いとは関係ないことです。 그래서 사역자들이 언제나 그 마음을 어디에 둬야 되냐. 정말 저 사람 구원받았을까. ですね、聖者の方々はいつだったとしても心、本当にあの人は救われているか、そこに置かれなければいけないということで 그렇다면 す。 오늘 말씀처럼 너희는 마음에 근심하지 않아도 되거든요. だとしたら今日の御言葉の中にあるように、あなた方は心を騒がせなければいいということです。 이유는 하나밖에 そ 없어요. の理由は一つしかありません。 하나님을 믿으니 또 나를 믿으라 그랬거든요. 神を信じ、また私を信じなさいと言われました。 정말 구원받았다면 근심하지 않아도 되거든요. だとしたら誠に救われたとしたら、もうこれ以上心を思い煩わせなくてもいいということです。 언제든지 말씀으로 우리가 답을 줄 수 있어야 됩니다. そしていつだったとしても私たちは御言葉で答えを与えることができなければいけ 그래서 ないという 오늘 ことです。 교재에 보니까 원래 인간을 어떻게 하나님이 창조하셨습니까? 今日の教材を見ていますと、本来の人間を神様は一体どのように創造されたでしょうか。 원래 인간은 누가 창조하지만 하나님이 창조하셨어요. 本来の人間を誰が創造されたかと言いますと、神様が創造されました。 창세기 1장 1절에 보니까 태초에 하나님이 천지를 창조하시니라 그랬어요. 創世記一章一節から一節を見ていますと、神が天と地を創造されたと言われています。 하나님이 천지를 창조하셨는데 말씀으로 창조하셨어요. 神様は天と地を創造されましたけど、御言葉によって創造され 그래서 ました。 하나님을 어떻게 알 수 있어요? また神様は一体どのように分かることができるでしょうか。 말씀으로 알 수 있습니다. 御言葉によって分かることができるとい 그리고 うことで 하나님은 す。 눈에 안 보이시기 때문에 영이라 그래요. また神様は目では見れない方であるために霊であられと言います。 그리고 하나님은 창조주라 그러죠. また神様は創造主であられと言います。 근데 하나님은 창조의 원리가 있어요. しかしその神様の創造の原理があります。 그게 하나님이 새는 하늘에서 날도록 만들고요. それは鳥というのは空に飛ぶように神様は作られました。 물고기는 물속에 살도록 만들고요. また魚は水の中で生きるように作られました。 나무는 뿌리를 흙 속에 넣어야지 살아요. また木は土の中に根を下ろしてこそ生きることができるではないでしょうか。 왜 이렇게 살아야 돼요? なぜこのように生きなければいけないでしょうか。 창조주 마음이니까. これが創造主の心であるためにです。 물고기는 물을 대신할 만한 게 아무것도 없어요. もし魚が水を得てしまったら何にもありません。 물 떠난 물고기는 그때부터 고통과 저주가 죽을 때까지 와져요. 水を跳ねてしまった魚というのはその時から苦しみと呪いが死ぬまで来ます。 이유는 딱 하나밖에 없어요. その理由は一つしかありません。 창조의 원리를 떠나서 그래요. 創造の原理を離れてしまったためになるというこ 그럼 とで 우리는 す。 사람이니까 사람은 하나님이 어떻게 창조하셨습니까? だとしたら私たちは人間ですけど、この人間を神様に一体どのように創造されたでしょうか。 창세기 1장 27절에 보니까 하나님의 형상으로 만들었다 그랬어요. 創世記一章27節を言いますと、神の形として作られたと言っています。 하나님의 형상이라는 얘기는 육체는 흙으로 만들었거든요. 神の形というのは、肉体というのは土地の塵で作られました。 흙으로 만든 육체 안에 하나님의 영이 함께 했다고요. 肉で作られた、土地の塵で作られたこの肉体の中に神の霊が共におられたということです。 그러니까 육체는 영을 담는 그릇인데 원래 인간의 육체에는 하나님의 영이 함께 했어요. この肉体というのは霊を入れる器ですけれども、もともと人間の中には神の霊が共にいたということです。 그러니까 인간이 받은 복이 뭐냐? 만물을 정복하고 다스릴 수 있는 복을 받은 것입니다. ですので人間が受けた祝福というのは万物を従い、治める祝福が与えられたということです。 그런데 인간이 아무리 축복을 받았어도 피조물이기 때문에 하나님을 떠나서는 살 수가 し 없어요. かし人間はどれほど祝福を受けたとしても、被造物のためには神様は離れては生きることができません。 그래서 창세기 2장에 하나님과 함께 할 수 있는 방법, 약속을 딱 하나 주셨어요. ですね、創世記2章を見てみますと、神様と共にいることができる方法、約束を一つだけくださいました。 그게 창세기 2장 17절입니다. それが創世記2章17節であるということです。 에덴 동산을 창설하시고 그 중앙에 선악과 열매를 놔두고 이것을 안 따먹고 있는 게 하나님과 함께하는 거예요. エデンの園を創造され、その真ん中に善悪の知識の木の実を置かれ、それをと食べないというのが神様との約束だということです。 그러니까 아담 하와가 이 말씀을 믿는다는 믿음의 표시는 안 따먹는 거예요. ですね、アダムといえばこの御言葉を信じるという信仰の現れは、
取って食べないということです。 그래서 이거를 행위 언약이라 그래요. ですね、このことを行為の契約と言い 이 ます。 선악과 열매만 안 따먹고 있으면 인간에게 와진 창조의 축복, 안식의 축복이 이렇게 누리게 되고요. このような善悪知識を基本と食べないときに人間には安息の祝福が来ます。 다시 말하면 행복하다고요. その言葉を言い換えますと幸せであるということです。 무엇 때문에 행복한 게 아니라 하나님과 함께하면 절대적인 행복이 여기에 있어요. それ何のために幸せ、そのようなものは神様とものために絶対的な幸せがこの中にあったということ 그리고 です。 세상을 정복하고 다스리는데 부족함이 없는 축복이 여기 있어요. またこの中を従い治めるんですけど、足りないことがない祝福がこの中にあったということです。 세상을 정복하는 지혜가 거기 있었고요. またこの世の中を治める知恵がこの中にありました。 행복한 가정이 ま 있었고요. た幸せな家庭がありました。 물질의 축복도 그 안에 ま 있었고요. た物質的な祝福もこの中にありま 이 した。 세상을 살아가는데 조금도 부족함이 없는 절대적인 축복이 창세기 2장 17절 안에 있는 것입니다. この世の中を生きていく中で全く足りないことがない、そのような絶対的な祝福が創世記2章17節の中にあったということで 왜냐하면 す。 말씀이 곧 하나님이라 그랬잖아요. なぜかというと、御言葉が神様であられと言われました。 그러니까 선악과 안 따먹고 있는 게 하나님과 함께하는 거거든요. ですね、善悪の知識のけど食べないというのは神様と共にいるということでした。 근데 인간에게 문제가 와졌어요. しかし人間に問題が来てしまいました。 근본의 문제가 와졌어요. 根本の問題が来てしまいました。 다시 말하면 물고기가 물 떠나는 것 같은 근본 창조의 문제가 와졌어요. それは言い換えますと、魚が水の中から出てしまうのと同じように、創造に害するそのような問題が起こってしまったということです。 창세기 3장 1절에서 6절에 보면은요. 創世記3章1節から6節を見ていますと、 눈에 보이지 않는 이렇게 사단의 얘기를 뱀 얘기를 하거든요. ですので、この蛇のことについて言っています。 뱀인 줄 알았는데 계시록 12장 9절에 보니까 사단이라고도 하고 마귀라고도 하는 천하를 깨는 자라고 얘기했거든요. この存在、蛇だと思っていたんですが、黙示録12章9節を見てみたら、そのような昔の蛇、悪魔、サタンというものであり、全世界を惑わすものであったと言われています。 타락한 천사가 하나님은 공격할 수 없으니까 하나님이 창조한 인간을 사이드로 공격한 사건입니다. 堕落した道から神様を攻撃することができないために、神様が創造された人間を攻撃した事件でした。 그러니까 뱀 속에 들어가서 뭐라고 얘기하느냐? 이 말씀 떠나도 얼마든지 살 수 있다. 이렇게 そ 속였어요. して蛇の中に入って何と言ったかと言いますと、この御言葉は離れたとしても、いくらでも生きることができると騙しました。 하나님의 말씀에 불순종하도록 이렇게 하와를 속였거든요. 神様の御言葉に不従順するようにエヴァを騙したということです。 하와가 딱 두 가지를 몰랐어요. エヴァは二つのことを知りませんでした。 이 뱀 속에 들어간 영적인 존재를 잘 こ 몰랐고요. の蛇の中に入っていた霊的な存在についてよくわかりませんで 그리고 した。 하나님 떠나는 게 얼마만큼 저주인지 잘 몰랐어요. また神様を離れるということは一体どれほど呪いなことであるかということをわかりません 그래서 でした。 뱀인 줄 알고 뱀의 말을 듣고 선악과를 따먹었는데 이게 근본의 문제가 와진 そ 것입니다. して蛇だと思い、蛇の言うことを聞いて、善悪を知識なくて食べてしまったんですが、その時からこの根本的な問題が来てしまいました。 이거를 원죄라 그러고요. このことを現在であると言います。 이거를 불신자는 운명사주팔자라 얘기하고요. またこのことを道のたちは運命、また運勢であると言っています。 모든 문제가 올 수밖에 없는 근본의 문제가 된 것입니다. すべての問題、苦しかない根本的な問題がここで起こってしまったということです。 이때부터 이 사람들은 이 육체 안에 하나님의 영이 아닌 사단의 영을 담게 됐어요. この時から人間というのは肉体の中に神様の霊ではないサタンの霊を入れるようになってしまいました。 선악과 따먹었는데 영이 바뀌는 영적인 문제가 왔어요. 善悪を知識の人は食べてしまったんですけれども、霊が変わってしまう霊的な問題が起こりました。 짐승은 영적인 문제가 안 와요. 動物というのは霊的な問題が来ませ 왜냐 ん。 영이 없으니까. なぜかというと霊がないためにです。 근데 인간에게만 영적인 존재이기 때문에 영적인 문제가 왔어요. しかし人間というのは霊的な存在のために霊的な問題が来てしまいました。 그러니까 근본의 문제가 와지니까 삶은 저절로 고통이 따라와졌어요. ですね、根本的な問題が来たために生活というのは苦しみが来るようになってしまいました。 창세기 3장 16절에서 20절에 결과가 와졌어요. 創世記3章16節から20節に結果が現れました。 저주받은 인간이 됐어요. 呪われてしまった人間となってしまったということです。 그러니까 너로 인하여 땅이 저주를 받고 이랬거든요. ですあなたのゆえにこの地は呪われてしまったと言われました。 그러니까 하나님을 떠나고 나니까 수고하고 염려한 인생이 돼버린 거예요. ですね、神様になってしまったために疲れ、重い荷物を背負うしかないそのような人生になってしまったということです。 모든 삶의 문제가 와졌어요. すべての生活の中に問題が来るようになってしまいまし 제일 た。 먼저 뭐냐?
이렇게 아버지가 바뀌었어요. 一番最初は何でしょうか。お父さんが変わってしまいました。 그러니까 마귀 자녀라. ですので悪魔の子供であるということです。 그러니까 마귀의 영을 담고 마귀를 드러내야 돼요. ですので、この悪魔の霊を中に入れるために悪魔を表さなければいけません。 마귀를 드러내는 게 こ 우상이거든요. の悪魔が表に現れる状態というのは偶像です。 가는 곳마다 뭘 만들어 놓고 섬겨요. ですので、行くところどころ何かを作っておいて拝んでいます。 그리고 마음에 하나님이 없으니까 세상을 다 피조물을 담고 사는 거예요. また、心の中に神様いないためにこの世の中、被造物を心の中に入れて生きています。 그럼 반드시 마음과 정신이 노예라. だとしたら必ず心と精神は奴隷の状態です。 마귀의 노예라 이게 정신병이에요. 悪魔の奴隷というのがこの精神的な病であるということです。 무엇 때문이 아니라 이 문제 가지고 태어났다니까요. 何のためではなく、このような病気を持って、問題を持って生まれてきたということです。 하나님이 아니니까 안식이 없는 게 당연해요. 神様ではないために安息がないということは当然なことです。 하나님으로만 행복하도록 만들었거든요. なぜか神様だけによって幸せになることができるように使えているためにです。 그러니까 마귀라는 유괴범에게 잡혀서 태어났으니까 행복할 수가 없어요. です悪魔と誘拐犯に囚われ、生まれてきたために幸せになることができないのは当然 그러니까 なことです。 마귀가 자기만 감추고 뭐라고 거짓말하느냐. 네 문제는 육신적인 것 때문에 안 행복하다 이렇게 거짓말한다니까요. ですね、悪魔は自分の存在だけを隠して、あなたは肉体的に何々が足りないために幸せではない。そのように騙してきま 그러니까 す。 뭔가 자기를 이렇게 인간의 마음을 노예로 삼는데 뭔가 이용해요. そして人間を奴隷としているんですけれども、そのように利用しています。何かを持って。 어떤 사람은 음악을 가지고 노예로 삼고요. ある人には音楽を持って奴隷とさせていま 어떤 す。 사람은 뭡니까? 그 도박이나 또 게임이나 음란한 거 갖고 노예로 삼고요. ある人にはギャンブル、またゲーム、淫乱なアダルトなどを持って奴隷とさせています。 어떤 사람은 육신적인 질병이나 육신적인 문제 갖고 노예로 삼고요. またある人たちは肉体的な病気や肉体的なものを持って奴隷としています。 그러니까 마귀의 거짓말이 뭐냐? 뭐뭐 때문이다 이렇게 얘기해요. そして悪魔の嘘は何でしょうか。何々のせいだとそのように言うことです。 결국 일평생 마귀의 종로로 타다 끌고 가는 게 어디냐? 죽고 지옥 가는 거거든요. 生涯悪魔は奴隷として引きずられていく。そして行くところはどこでしょうか。死んだと地獄に行くということです。 그리고 그 가문에 붙어있던 귀신을 누구한테 물려주느냐? 후대에게 그대로 영적인 대물림으로 ま 물려줍니다. たその家庭にあった悪霊を誰に受け継がせるでしょうか。次世代に霊的な悪霊を受け継がせるということです。 그러니까 일평생 마귀 섬기다가 지옥까지 가고 결국 다음 세대까지 물려주는 게 이렇게 삶이 되어버린 것입니다. ですので、一世代、そのように悪魔に引きずられて生きていき、そしてそれを次の世代に受け継がせるというのが、このような状態だということです。 그러니까 사람들이 이제 행복하지 않으니까 그때부터 노력하는 거예요. そして人たちは幸せではないために、その時から努力を始めます。 어찌하면 이 근본의 문제를 모르고 이 삶을 해결해 볼까라고 노력하는데 그 중에 하나가 종교거든요. ですね、根本的なことを分からず、この問題一体どのようにかして解決しなければいけない。そのようにして一番最初にすることが宗教であるということです。 다른 이름을 열심히 불러보는 거예요. 他の名前を熱心に呼び求めるということです。 남녀란결교 아무리 불러도요. 육신적인 거는 순간적으로 해결할 수 있어도 영적인 건 해결 못하거든요. 難病来教どなり唱えたとしても、肉体的なことは瞬間的に解決されたとしても、霊的なことは解決されていません。 종교 가지고는 영적인 문제 해결 못해요. 宗教をもっては霊的な問題を解決することはできないということです。 어쩌다가 이 육신적인 문제, 질병 하나 고칠 수 있겠죠. なんとかして肉体的な病気、その病気を一つ治すことはできるかもしれません。 이거 하나 따면 열매 하나 따면 뭐 하겠습니까? 또 근본의 문제가 이거니까 또 올라오는데요. しかし、結局このように肉体的な病気が解決されたとしても、根本はここから来ているために、またもう一度結局は現れてくるしかありません。 그리고 또 철학을 갖고 이 세상의 학문을 갖고 노력을 ま 해봅니다. た哲学はこの世の中の学問を持って解決してみようとします。 아무리 세상 과학과 의학이 발달해도 영적인 문제는 해결할 수 どれ 없어요. ほどこの世の中は哲学、科学が発展したとしても、霊的な問題を解決することはできません。 그 증거로 일본이 얼마나 선진국입니까? その証拠として日本はどれほど先進国でしょうか。 우리나라보다 정말 앞서가지 韓 않습니까? 国より前に進んではないでしょうか。 근데 영적인 문제를 막을 수 없는 し 것입니다. かし、霊的な問題を防ぐことができていないというこ 그리고 とです。 사람들이 선행도 해보거든요. また、人たちは善行を行っています。 착한 일 하면 됩니까? 良いことをすればそれでいいでしょうか。 이 목사님이 이런 표현을 하셨거든요. ユウ先生はこのような表現をされたことがあります。 해적선에 탄 해적은 아무리 거기서 착한 일을 해도
더 나쁜 해적이다. 海賊船に乗った海賊が、その中でどれほどいいことをしたとしても結局は海賊でしかない。 아무리 선행을 해도 이 원죄 해결할 수 없어요. どれほど善人だったとしても、この現在の問題を解決することはできないということです。 그래서 이 문제를 해결하실 분은 하나님밖에 없거든요. ですね、この問題を解決することができる方は神様しかおられません。 하나님의 창조 원리가 뭡니까? 神様の創造の原理とは何でしょうか。 인간으로 하여금 하나님이 함께하고 만물을 정복하게 하는 게 하나님의 계획이에요. 人間と神様は共にいることとまた万物を従わせることは神様のご計画です。 이 계획을 잠깐 마귀가 막아보려고 창세기 3장에 이렇게 속였거든요. このことを悪魔は少しだけ妨害しようと創世記3章で騙しました。 하나님의 계획을 마귀가 막을 수 없어요. しかし神様のご計画は悪魔を防ぐことはできないというこ 그래서 とです。 범죄한 인간을 찾아오셔서 그 즉시 하나님이 말씀을 주셨습니다. で罪を犯した人間を救うために神様はすぐに御言葉をくださいました。 그게 창세기 3장 15절이에요. それが創世記3章15節あるということです。 창세기 3장 15절 여자의 후손이 와서 뱀의 머리를 상하게 한다고요. 創世記3章15節女の人が来て蛇の頭を踏み砕く。 여자의 후손이 뭡니까? 女の人とは何でしょうか。 원죄 없는 사람으로 오시겠다고요. 現在のない人間として来られるということです。 원죄 없는 사람으로 오셔야 우리 죄 문제 해결할 수 있잖아요. 現在のない人間としてこそ私たちの罪の問題を解決することができるのではないでしょ 그리고 うか。 뱀의 머리를 상하게 하겠다고요. また蛇の頭を踏み砕くと言われま 이 した。 얘기는 사단의 권세를 깨뜨리시겠다고요. また悪魔の仕業を打ち砕くと。 이 말씀을 믿는다는 믿음의 표시는 피제사예요. この御言葉を信じるという信仰の印というのは血の生贄だったと 아직 いう。 안 まだ 오셨으니까. 来られていないためにです。 그래서 이 예언의 말씀을 성취하시려고 실제로 신약에 오셨어요. そしてこの予言の御言葉を成就されるために実際的に新約時代に来られ 그래서 ました。 마태복음 1장 18절에서 23절에 보니까 처녀가 잉태하여 아들을 낳았어요. ですね、マタイの書1章18節から23節には処女が身ごもり男の子を産み 그 ました。 이름을 임마누엘이라 하리라. その名をインマヌエルと名付けなさ 그러니까 い。 하나님이 보이는 사람 예수님으로 오셨어요. 神様は目に見える人間イエスとして来られたということです。 그래서 예수님이 십자가에 죽고 부활하시면서 하신 일이 그리스도인 것입니다. そしてイエス様は十字架にかかって死なれ復活されながらされた働きはキリストの働きだということです。 그래서 예수님이 원죄 없는 사람으로 오셔서 죽으시면서 우리 죄를 해결하신 제사장이 되셨고요. イエス様は現在の人間として来てくださり、私たちの罪のために死んでくださり、そして私たちの罪の身を立ててくださった大祭司となってくださいました。 죽고 부활하시면서 사단의 권세를 깨뜨리신 왕이 되셨고요. また、死んで復活され、サタンの仕業を打ち砕かれた誠の王となってくださり、 하나님 만나는 길 선지자가 되신 것입니다. 神様には道であり預言者となってくださったということです。 이 세 가지 하신 일을 그리스도라고 この 얘기하거든요. 3つをなされた働きを置いてキリストであると言います。 그래서 예수님이 하신 일 그리스도를 어떻게 내게 적용합니까? そうしたイエス様のなされた働き、キリストを私に対してどのように適用するでしょうか。 어떻게 적용하냐 하면 요한복음 1장 12절에 영접하면 돼요. どのように適用するかと言いますと、ヨハネの福音書1章12節受け入れをされればいいのです。 영접하는 자, 곧 그 이름을 믿는 자들에게 하나님의 자녀가 되는 권세를 줬다 그랬어요. しかしその方を受け入れた人々、さらにその信じた人々に神の子供とされ特権が与えられたと言われています。 영접 니코로 믿음이에요. この受け入れというのはイコール信仰です。 그럼 어떻게 하면 됩니까? 私は一体どのようにすればいいでしょうか。 로마서 10장 9절 10절에 보니까 마음으로 믿어 의에 이르고 입으로 시인하여 구원에 이른다 ロ 그랬어요. ーマ人の手紙10章9節から10節を言いますと、心で信じて義と認めて口で告白して救われると言われました。 마음으로 믿어서 기도한다고요. 心で信じてお祈りをするということです。 그리고 입으로 시인한다 그랬기 때문에 입으로 내가 고백하는 ま 것입니다. た、口で告白すると言われたために、口でそのように告白されればいいということです。 그러면 언제가 시간표입니까? 私はいつが時刻表でしょうか。 지금이 시간표입니다. 今が時刻表であるということです。 내일 일은 잘 몰라요. 明日は何が起こるかよくわかりません。 잠언서 27장 1절에 보니까 내일 일을 자랑하지 말라 그랬어요. 信玄27章1節を見ますと、明日を誇るなと言われました。 지금 이 메시지를 듣는 복음의 말씀을 듣는 이 시간이 시간표입니다. 今、福音のメッセージを聞かれている、この時刻表が、今であるということです。 그리고 정말 우리가 예수님을 영접했다면 확신을 주셔야 돼요. また私たちは誠にイエス様を受け入れしたとしたら確信を与えられなければいけませ 왜냐면 ん。 마귀가 우는 사자와 같이 두루다니며 새신자를 지금 공격하거든요. なぜかというと悪魔を吠えたける死のように雪めぐりながら今も新しい信者を攻撃しているためにです。 그래서 뭐에 대해서 확신을 줘야 되느냐? 私たちに何に対する確信を与えなければいけないでしょうか。 요한에서 5장 11절 13절에 구원의 확신을 말씀으로 줘야 돼요. 第一ヨハネ5章11節から13節救いの確信を御 정말 言葉で与え 그리스도를 る。 내가 믿어지고 영접했냐? 나 하나님의 자녀 구원
구원받았다. 誠に神の御子を信じ受け入れした時に私は神様の子供になった。 구원받으기에 맞다면 나는 로마서 8장 2절의 죄와 사망의 법으로 완전히 해방된 거 맞습니다. 使いとしたらローマ人手紙8章1節、私は罪と死の原理だから完全に解放されたということが正しいということです。 죄와 율법에서 완전히 해방됐어요. 罪と立法だから完全な解放を得ました。 그리고 요한복음 14장 16절에 보니까 내 안에 보혜사 성령이 지금 함께 하세요. また、ヨハネの福音書14章16節を言います。私たちの中に、聖霊が共にいてくださるということ 그리고 が助 여기 け主である。 교재에 보니까 고린도서 3장 16절에 내 육체가 하나님의 집이에요. また、今日の教材を見ています。第一コリント3章16節、私は神の神殿になったということです。 그리고 요한복음 14장 26절 27절에 하나님이 나를 책임지고 인도하십니다. また、ヨハネの福音書14章16節から17節に神様が私を責任を持って導いてくださるというこ 네, とが、 이걸 숙제를 내주시면 돼요. 26から27で言っています。このことを宿題にしてください。 이 말씀을 가지고 한 주간 살 수 있도록 이렇게 찾아보고 기도하라고 이렇게 숙제 내주면 돼요. この御言葉によって1週間生きていくことができるように、御言葉を探し出し祈ってみてください。そのような宿題を出してみてくださ 그래서 い。 구원은 모든 문제 해결입니다. 救いというのは全ての問題の解決あるということ 하나님을 です。 만난 것입니다. 神様に出会うことで 그래서 す。 이 시간에 제가 기도로 예수님을 그리스도로 영접할 때 함께 따라서 영접기도 하시겠습니다. この時間、私が救い主と受け入れるお祈りをするために、共に祈ってください。 하나님 나는 죄인입니다. 神様、私は罪人です。 하나님을 잘 모르고 살았습니다. 神様はよくわからずに生きてきました。 이런 나를 위하여 このような私のために、 예수님이 십자가에 죽으시고 イエス様は十字架にかかって死んでくださり、 나의 모든 죄를 용서하신 걸 믿습니다. 私のすべての罪を許してくださったことを信じます。 죽고 부활하시면서 死んで復活され、 사단의 권세를 깨뜨리시고 サタンの権威を打ち砕いてくださり、 지금 이 자리에 성령으로 계심을 今 믿습니다. この時間、聖霊として共にいてくださることを信じます。 이제 내 마음의 문을 엽니다. 今私の心の扉を開きます。 예수님을 그리스도로 영접합니다. イエス様をキリストとして受け入れします。 진실로 진실로 내 마음의 문을 엽니다. 誠に誠に私の心の扉を開きます。 예수님을 내 인생의 주인으로 영접합니다. イエス様は私の人生の主人として受け入れします。 하나님 아버지 감사합니다. 父なる神様に感謝を捧げます。 이제부터 영원토록 내 인생을 책임져 주세요. 今からとこしえまで私の人生を責任を取ってください。 예수 그리스도 이름으로 기도합니다. イエス・キリストの皆によって祈りを捧げました。アーメンアーメン。